아 나 하기 싫어! 아 나 무서워! 자 이번엔 채영이 먼저 공격! 눈 맨날 귀엽다고 하는 거 알지? 당연하지 너 너무 짜증나는 거 알지? 언니! 언니! 언니 이번 첫 액도 뮤직비디오에서 우리가 잘 예쁘다고 하는 거 같아 당연하지 그건 진짜야? 너 별로 안 키티한 거 알지? 잘 맞췄어 지금 한 번 일어냈어요? 장말이 잘해야 돼요? 못생길 때가 진짜 못생길 거 같아 당연하지 그건 진짜야 너 나보다 작은 거 알지? 알지 아 귀여워 은볼리 아이고 아이고